بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އާދެ، ފިތުރު ޒަކާތް ނެރެން ޖެހޭނީ އިމާމު މީހާ ޢީދު ނަމާދަށް ނިކުތުމުގެ ކުރީކަމުގަ ޢިލްމުވެރިން ފާހަގަ ކުރައްވާ. އަދި ފިތުރު ޒަކާތް ޢީދު ދުވަހުގެ ކުރިން ދެއްކުމަށް ޢިލްމުވެރިން ބާރު އަޅުއްވާ. އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވެފާވޭ، ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ފިތުރު ޒަކާތް ނެރެވިދާނެ ކަމުގަ. އަދި މި މުއްދަތުގެ ތެރޭގަ ޒަކާތް ނުނެރެވުނު މީހާ ފަހުން ވެސް ޒަކާތް ނެރެން ޖެހޭނެ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފާވޭ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ފިތުރު ޒަކާތް ނެގުމާ ބެހުމުގެ ކަންކަން ކުރިޔަށް ގެންދަނީ ވަކި ނިޒާމެއްގެ ދަށުން ކަމުގަ ވާތީވެ، މި މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތުގަ ތެދުވެރިކަމާއެކު އޭގެ ޙައްޤުވެރީންނަށް އަދާވެގެން ދާނެކަން ކަށަވަރު. ތިބޭފުޅުން ޒަކާތް ދައްކަވައިފިންތޯ؟